어린이 여러분 안녕하세요. 우리가 어릴 때는 세상 모든 것들이 신기하고 재밌고 호기심으로 가득하죠. 그러다 조금씩 커가면서 머릿속에 재미난 상상들이 조금씩 사라져갈 때가 있어요. 그리고 해야 할 일들로 바빠지죠. 학교도 가야 하고 공부도 해야 하고 또 음악이든 운동이든 정해진 스케줄로 바쁘게 지내게 된답니다. 그러면서 정말 중요한 것들을 놓치게 돼요. 가족, 우정, 행복, 배려. 이 세상에는 눈에 보이지 않지만 소중한 것들이 너무너무 많답니다. 작은 별에서 지구로 놀러 온 어린 왕자는 과연 우리에게 어떤 이야기를 들려주고 싶었던 걸까요? 그럼 신나는 동화 여행 속에서 어린 왕자를 만나러 가볼까요? 어린 왕자. 나는 비행기 조종사란다. 여러 나라를 다니며 많은 사람을 만났지. 한 번은 다른 별에서 온 어린 왕자를 만났어. 그 이야기를 하자면 먼저 내가 6살 때 그린 보아뱀 그림을 보여줘야겠구나. 코끼리를 삼킨 보아뱀이었지. 하지만 어른들은 누구나 이 그림을 보고 이렇게 말했어. 넌 참 우스꽝스럽고 이상한 모자를 그렸구나. 6년 전 어느 날이었던가 비행기 고장으로 사하라 사막에 덜컥 내려앉게 되었어. 넘실넘실 모래밭만 끝없이 펼쳐진 곳이었지. 먹을 것도 마실 물도 조금밖에 없었단다. 끙끙대며 비행기를 고치다가 그만 잠이 들었지. 해뜰 무렵 한 아이가 다가와 말을 걸지 뭐야. 아저씨, 나 양 한 마리만 그려줘. 망토차림의 아이가 갑자기 나타나서 깜짝 놀랐지. 하지만 자꾸 조르는 바람에 양을 몇 장 쓱쓱 그려주었단다. 그런데 이 아이는 모두 다 마음에 안 든다고 하는 거야. 나는 귀찮아서 그냥 구멍 뚫린 상자 하나를 극적극적 그려주었단다. 자, 네가 갖고 싶어하는 양은 이 속에 있단다. 이 양이 바오바브 나무 싹을 먹어 치워주겠지? 바오바브 나무가 자라서 별이 꽉 차버리기 전에 없애야 해. 하지만 양이 내 꽃까지 먹어버리면 어쩌지? 그러면 고삐를 그려줄까? 고삐는 필요 없어. 내 별은 아주 작으니까. 아이는 아주 작은 별에서 온 어린 왕자였단다. 내 별에서는 의자만 옮겨 앉으면 하루에도 몇 번씩 해지는 풍경을 볼 수 있어. 난 해지는 게 좋아. 그런 어린 왕자한테는 가시가 네 개도 친 꽃이 있었단다. 벌레도 싫고 바람도 차니까 코카리 씌워줘. 왕자는 정성껏 꽃의 말을 들어주고 보살펴 주었지. 하지만 꽃은 까다롭게 굴면서 이것저것 보채곤 했어. 그래도 내겐 단 하나뿐인 소중한 꽃이었어. 어린 왕자는 꽃을 떠나온 곳을 몹시 슬퍼했지. 절세를 따라 길 떠나던 날 어린 왕자는 무릎까지 오는 화산 세 개를 잘 정소했단다. 바오바브 나무의 작은 싹도 말끔히 뽑아냈어. 어린 왕자는 꽃에게 인사하며 꽃가루를 씌워주려고 했지. 꽃가루 놔둬. 실은 웬만한 바람쯤은 견딜 수 있다고. 벌레도 몇 마리 있어야 나비를 볼 수 있겠지. 난 네가 좋아. 하지만 갈 거면 어서 가버려. 그래서 어린 왕자는 여러 별을 다니며 여행했단다. 처음 찾아간 별에는 임금님이 있었어. 너를 나의 신하로 삼겠노라. 임금님은 모든 것을 다스리며 모든 것을 명령했지. 하품도, 묻는 것도, 앉는 것도 내 명령에 따라라. 그래서 어린 왕자는 말도 안 되는 명령만 내리는 임금님을 떠났어.
두 번째 별에는 거칠에만 번지르르 한 아저씨가 살았단다. 아저씨는 계속 칭찬만 듣고 싶어 했지. 얘야, 내게 성벽을 쳐다오. 난 이 별에서 제일 잘생기고 제일 돈 많고 제일 똑똑하니까 나를 떠받들어줘야 돼. 그래서 어린 왕자는 두 번째 별을 떠나 세 번째 별을 찾아 나섰지. 세 번째 별에는 술만 마시는 술꾼이 있었어. 아저씨, 술을 왜 자꾸만 마셔? 잊으려고 마신다. 뭘 잊으려고? 창피한 걸 잊으려고 그래. 뭐가 창피한데? 술 마시는 게 창피하지. 말도 안 되는 말에 그만 어린 왕자는 그 별을 떠나고 말았지. 네 번째 별에서는 상인이 중얼중얼 숫자를 세고 있었단다. 그러니까 5억 162만 2731이 되는구나. 뭐가 5억이야? 그러니까 반짝반짝 빛나는 조그만 별들 말이다. 별은 헤아려서 뭘 하려고? 그걸 차지해서 부자가 되는 거야. 그러기 위해서는 매일 정확하게 헤아려둬야 해. 다섯째 별은 얼마나 작은지 가로등 하나와 불을 켜고 끄는 사람만 있었어. 그 사람은 불을 켰다 껐다 쉬지 않고 일을 했어. 처음으로 친구가 되고 싶은 어른을 만났지만 별이 너무 좁아서 어린 왕자는 곧 떠나야만 했지. 여섯 번째 별은 꽤 큰 별이었는데 늙은 지리학자가 커다란 책에 뭔가를 쓰고 있었단다. 도시와 강과 산을 적어 넣는다고 했어. 멀리서 온 담음가요. 네 별 이야기를 해보아라. 그래서 어린 왕자는 별에 남겨둔 하나뿐인 꽃 이야기를 했지. 꽃은 시들고 마니까 적을 필요가 없어. 어린 담음가요. 지구라는 별에 꼭 가보아라. 살기 좋은 별이라고 소문이 나 있단다. 그래서 어린 왕자는 여기 지구로 오게 되었던 거란다. 왕자는 모래바람 부는 사막에 내려섰어. 사람을 찾았지만 달빛꼬리 같은 노란 뱀만 만났지. 넌 지금 사람을 찾고 있지만 사람들 틈에 있어서 외로운 거야. 언젠가 네 별이 몹시 그리워지면 여기를 찾아와. 네가 살던 별로 되돌려 보내줄게. 왕자는 걷고 걸어서 어느 장미 꽃밭에 닿았지. 여기에 내 꽃과 같은 꽃이 5,000송이나 있잖아. 내 꽃이 이걸 알면 속상해하겠지? 어린 왕자는 꽃이 그리워서 불에 엎드려 울기 시작했어. 내가 물을 주고 고깔을 씌워주고 벌레를 잡아줬으니까 내 꽃은 내게는 세상에 하나밖에 없는 꽃이야. 그때 여우가 나타났어. 안녕? 너 참 예쁘구나. 이리 와서 나랑 놀자. 난 아주 쓸쓸하단다. 그렇다면 제발 나를 길들여줘. 그래야만 진정한 친구가 될 수 있는 거니까. 어린 왕자는 여우를 길들여 친구가 되었어. 그러자 여우는 이 세상에 하나밖에 없는 여우가 되었지. 그리고 헤어질 때 여우가 비밀을 알려주었단다. 가장 중요한 건 눈에 보이지 않아. 네 꽃이 그렇게 중요한 건 눈에 보이지 않는 마음을 주었기 때문이야. 나는 8일 동안 비행기를 고치며 이 이야기를 들었단다. 얘야, 이제 물이 다 떨어졌어. 목말라 죽을지도 몰라. 아저씨, 그럼 우리 우물을 찾으러 가. 이런 사막에 우물이 있을까? 어린 왕자는 눈을 반짝이며 말했지. 사막이 아름다운 건 어딘가에 우물이 숨어있기 때문이야. 그 말을 들으니 갑자기 꿀빛깔 모래가 신비하게 느껴졌지.
됐다, 얘야. 중요한 건 눈에 보이지 않으니까. 내 친구 여우랑 같은 생각을 하네. 난 아저씨가 좋아. 드디어 해질 무렵에 우물을 발견했지. 우리는 웃으며 선물 같은 시원한 물을 마셨어. 아저씨, 내일이면 지구에 온 지 1년째 되는 날이야. 난 바로 이 근처에서 떨어졌어. 난 가슴이 서늘해졌어. 어쩐지 헤어질 때가 된 것 같았거든. 아저씨, 내일 저녁에 여기서 다시 만나? 다음 날 비행기를 다 고치고는 서둘러 어린 왕자에게 갔단다. 그런데 왕자가 노란 뱀과 이야기하고 있지 뭐야. 뱀아, 네 독은 어떨까? 그렇게 많이 아프지는 않겠지? 내가 놀라서 부스럭거리며 권총을 찾자 독사는 숨어버렸어. 기계는 다 고쳤지. 이제 아저씨도 집에 가겠네. 나도 오늘 우리 집에 돌아가. 얘야, 떠나지 마라. 난 이 웃음소리가 좋단다. 나는 가슴이 아파져서 어린 왕자를 꼭 껴안았지. 아저씨, 내 웃음소리가 듣고 싶을 땐 밤하늘의 별을 쳐다봐. 그중 어느 작은 별에서 내가 웃고 있을 테니까. 어린 왕자가 한 걸음 내딛자 발목에서 노란 빛이 반짝 빛났어. 아저씨, 안녕. 어린 왕자는 나무가 넘어지듯 조용히 쓰러졌단다. 나는 사막에서 만난 어린 왕자를 잊지 않고 있지, 한순간도. 지금도 별을 보면 방울소리 같은 어린 왕자의 해맑은 웃음소리가 들리는걸. 어린 왕자에게. 내 친구 어린 왕자야. 많은 시간이 흘렀지만 네 모습을 또렷이 기억하고 있단다. 사막에서 외롭고 힘들게 비행기를 고치는 내 앞에 넌 불쑥 나타났지. 그땐 몰랐지만 지금 생각하면 그 힘든 시간을 견딜 수 있었던 건 네가 곁에 있어줬기 때문이었어. 지는 노을을 볼 때면 지구별에서 만난 어른 친구를 기억해주려. 잘 지내라. 조종사 아저씨께. 아저씨 안녕. 내가 사는 작은 별에서는 여전히 햇빛이 아름다워요. 아저씨가 그려준 양도, 산도, 세상에서 하나뿐인 내 꽃도, 나도 모두 잘 지내고 있어요. 아주 가끔은 내 꽃과 다툴 때가 있지만 그래도 사이좋게 지내고 있어요. 혹시 내가 길들인 여우를 만나면 내 소식 꼭 전해주세요. 그럼 안녕.